তো আইজ আমরা আইছি নেতাজি বিদ্যা নিকেতন স্কুলো। তো আমরা বাচ্চাইন্তরে আমরা সিলেটি ট্রেডিশনাল কালচারাল যেটা স্পোর্টস আছে, ওটা আমরা মানে জো করাইয়ার under the Sylheti Archive Research and Cultural Centre আন্ডারে। আর যেহেতু মানে আমরা যেটা খেলা আছে, যেমন কুতকুত, ফুলগুট্টি, লাই, এই সেই যেটা আছে, এটা আস্তে আস্তে গায়েব অই যার। এখন স্টুডেন্ট আমরা জান দেখছি, মাঝে বহুত স্টুডেন্ট জানোই না, ফাউরি লইছে, নিজেও ফাউরি লইছে। এখন তারা দেখি আবার ইয়াই দেয়। বেশি আমরা একটা পুরা 5 ইয়ার প্রজেক্ট আছে, তো ওখান থেকে আমরা মানে স্কুলে school, village to village, town to town আমরা মানে এই প্রোগ্রাম এক্সিকিউশন করাই সকল জায়গায়। এর মাঝ থেকে আজকে আমরা এক জায়গায় আইছি স্কুলো, তারা আমরা সহযোগিতা করে স্টুডেন্টে আপনাইন্তরে দেখাইমু স্টুডেন্টে কিলা।